మనలను ఆరాధనలో నడిపించుటకు అనుదిన జీవాహారం. 6వ కీర్తన మొదటి 2 చరణములు. యెహోవా, నీ కోపము చేత నన్ను గద్దింపకము, నీ ఉగ్రతతో నన్ను శిక్షింపకము. యెహోవా, నేను కృషించి ఉన్నాను, నన్ను కరుణించుము. యెహోవా, నా ఎముకలు అదరుచున్నవి, నన్ను బాగు చేయుము. ప్రియులరా, ఈ చరణములను గమనించారా? దావీదు దేవుని కోపించి శిక్షించొద్దని మనవి చేస్తూ ఉన్నాడు. తనను శిక్షిస్తున్న విషయము తనకు బాగా తెలుస్తుంది. దేవుడు తనను బట్టి కోపించాడేమో, ఆ విషయము చాలా స్పష్టంగా అర్థమవుతుంది. తను ఏం పాపం చేశాడో ఇక్కడ చెప్పడం లేదు, కానీ అయితే దేవుని మందలింపునకు, దేవుని శిక్షకు తాను పాత్రుడని గుర్తించినటువంటి దావీదుని ఇక్కడ మనం చూస్తున్నాం. ఇప్పుడు దేవుని బ్రతిమాలుకుంటున్నాడు. దేనికోసం బ్రతిమాలుతున్నాడు? తన విషయంలో కఠినంగా ప్రవర్తించొద్దని. నీ కోపం చేత నన్ను గద్దింపొద్దు, నీ ఉగ్రతతో నన్ను శిక్షింపవద్దు అనే మాట చోట దండించవద్దు అనే మాట వాడబడింది. దండించడం నాశనానికి గురి చేయడం కాదు, సరిచేయడం లాంటిది. అందు నిమిత్తమే 2వ చరణంలో అంటూ ఉన్నాడు, నేను కృషించాను, నన్ను కరుణించు అని అంటున్నాడు. నా మీద దయచూపు అనేటువంటి పదం వాడుతున్నాడు. దావీదు తన మనసులోనూ దేహంలోనూ ఎంతో బాధ అనుభవిస్తున్నాడు. అతడు ఎక్కువగా రోగం బారిన పడినట్లుగా చూస్తున్నాం. తనకు చావు సమీపం ఉందేమో అని భయపడుతున్నాడు. అయితే న్యాయవర్తను బట్టి కాక దేవుని కృపను బట్టే దేవుడు దయచూపాలి అనే విషయాన్ని స్పష్టం చేస్తున్నాడు. అందునిమిత్తమే నా ఎముకలు అదరుచున్నవి అని అంటున్నాడు. నా ఎముకల్లో చాలా బాధగా ఉంది, నా మనసులో ఎంతో వేదన ఉంది, నాకు ఆరోగ్యం ప్రసాదించు స్వామి అని ప్రార్థిస్తున్నట్లుగా మనం చూస్తున్నాం. నాకు బాగు చేయు అని అంటున్నాడు, అంటే ఆరోగ్యాన్ని ఇవ్వు అని అంటున్నాడు. ప్రియులరా, దేవుని ఉగ్రత, దేవుని శిక్ష మన మీదకి దిగి వస్తుంది మనం తప్పు చేసినప్పుడు అన్న విషయం మనం గుర్తిస్తున్నామా? మనం ఎప్పుడైతే పలానా తప్పో ఏదైనా పాపమో జరిగించినప్పుడు దేవుని శిక్షకు మనం అర్హులం. అయితే దేవుని దయ కొరకు మనం వేడుకుంటూ ఉన్నామా? దేవుడు మనం ఈ తప్పు చేశాము, అయితే ఈ వెంటనే శిక్షించాలి అనే దేవుని ఉద్దేశం కాదు. దేవుడు కృపామయుడు, దేవుడు కరుణ చూపువాడే. అయితే చాలాసార్లు మనుషుల వలె కాదు దేవుడు. మనుషులు ఇదిగో నువ్వు తప్పు చేసావు, నేను శిక్షిస్తున్నాను అనే రీతిలో స్పందిస్తారు. కానీ దేవుడు అలా కానే కాదు. మనం తప్పు చేశామని, పాపం చేశామని ప్రత్యేకంగా ఆయన శిక్షించాల్సిన పని లేదు. మనం ఇప్పటికే శిక్షా విధిలో ఉన్నాం, మనం త్రోవ తప్పిపోయాం. మనం పాపం చేసినప్పుడు ఆటోమేటిక్గా దేవుని యొక్క ఉగ్రత దిగి వస్తుంది. దేవుడు ప్రత్యేకించి ఉగ్రత పంపించాలి అనే ఉద్దేశపూర్వకంగా పంపించాల్సిన అవసరం లేదు. దేవుని మార్గం నుండి తప్పిపోతే మనకు మనమే ఆ ఉగ్రతను కొని తెచ్చుకుంటాం, అట్టి శిక్షను కొని తెచ్చుకుంటాం. గనుక మనం ముందుగానే మేలుకోవాలి, మనల్ని మనం స్వపరీక్ష చేసుకోవాలి, మనం పరిశీలన చేసుకోవాలి. మనలను మనమే దేవుని ఎదుట తగ్గించుకొని ఆయన కృప కొరకు, ఆయన దయ కొరకు మనం వేడుకోవాలి. అలా వేడుకోని పక్షాన ఆయన శిక్షకు మనము పాత్రలమవుతాం. అందునిమిత్తమే నన్ను కరుణించు అనే మాటను ప్రస్తావిస్తున్నాడు. చూడండి, మొదటి చరణం గద్దింపకము, శిక్షింపకము అనే పదాలు కనబడుతున్నాయి. 2వ చరణంలో కరుణించుము, నన్ను కరుణించుము, నన్ను బాగు చేయుము అనే ప్రస్తావన తీసుకొస్తున్నాడు. మనమును అట్టి ప్రార్థన చేద్దామా? అట్టి కృప దేవుడు మనకు దయచేయనుగాక. ఆమేన్.